ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានៅក្នុងសបិននិមិត្តទី5ព្រះបាទបសេនតិកោសលទ្រង់បានទូលសួរព្រះសម្មាសម្ពុទ្ធថាបើពិតព្រះអង្គដ៏ចម្រើនខ្ញុំព្រះអង្គបានឃើញសេះមួយក្បាលដែលមានមាត់ពីរពពួកជន់នាំគ្នាឲ្យស្មៅដល់មាត់ទាំងពីររបស់សេះនោះសេះនោះទំពាស៊ីដោយមាត់ទាំងពីរគឺបានន័យថាមាត់ណាមួយក៏សេះនោះទំពាស៊ីដែរបើពិតព្រះអង្គដ៏ចម្រើនអ្វីទៅជាផលរបស់សបិននិមិត្តនេះអញ្ចឹងយើងចូលមកដល់ក្នុងសបិននិមិត្តទី5នេះដែលជាបញ្ហារបស់ព្រះបាទបសេនតិកោសលហើយព្រះសម្មាសម្ពុទ្ធបរមគ្រូជាអង្គម្ចាស់ព្រះអង្គបានត្រាស់តបជាមួយនឹងព្រះបាទបសេនតិកោសលថាមហាបពិត្រផលនៃសបិននិមិត្តនេះមិនមាននៅក្នុងរជ្ជកាលរបស់ព្រះអង្គនោះទេហើយក៏អត់មានប៉ះពាល់អីដល់សម័យអង្គរបស់មហាបពិត្រដែរអញ្ចឹងសបិននិមិត្តនេះបានន័យថាពពុទ្ធជាអង្គម្ចាស់ព្រះអង្គបានពន្យល់បកស្រាយទៅនឹងបញ្ហាសបិននិមិត្តទី5នេះចំពោះកាលថ្ងៃអនាគតគឺសំដៅទៅលើព្រះរាជាមិនតាំងនៅក្នុងធរហើយបានតែងតាំងទៅដល់អ្នកកាត់ក្តីឬក៏អ្នកកាត់ធរវិន័យអ្នកកាន់ធរកាន់វិន័យបានន័យថាมันតាំងនៅតែមាត់មួយទេសេះក្បាលមួយប៉ុន្តែមាត់នឹងពីរបានន័យថាខ្លួនមួយតែអាចទទួលបានទាំងពីរធម្មតាមនុស្សយើងមាត់មួយខ្លួនមួយឃើញទេក្បាលមួយមាត់មួយខ្លួនមួយមាត់មួយតែចម្លែកអីនៅក្នុងសបិននិមិត្តនឹងក្បាលសេះតែមួយតែមាត់ពីរមានរឿងអីចម្លែកយ៉ាងនេះអញ្ចឹងសំដៅទៅលើអ្នកដែលតាំងនៅក្នុងខ្លួនជាអ្នកកាត់ក្តីជំនុំជម្រះក្តីឬក៏ធរវិន័យបានន័យថាខាងត្រូវក៏ទទួលខាងខុសក៏ទទួលព្រោះនៅក្នុងរជ្ជកាលនោះដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គបានព្យាករនឹងថាក្នុងកាលអនាគតនឹងគឺអញ្ចឹងកាលណាមនុស្សមិនតាំងនៅក្នុងធម៌ហើយគឺមាត់ពីរហើយអញ្ចឹងសំដៅលើមនុស្សទាំងអស់ដែលមិនតាំងនៅក្នុងធម៌មិនតាំងនៅក្នុងធម៌បានន័យថាមិនតាំងនៅក្នុងសុក្រិតភាពភាពសុក្រិតត្រឹមត្រូវយុត្តិធម៌ទេកាត់វិន័យដោះស្រាយវិន័យគឺប្រកបទៅដោយក្បាលមួយមាត់ពីរដោះស្រាយក្តីប្រកបដោយក្បាលមួយមាត់ពីរបានន័យថាដំណាក់កាលនោះគឺជាដំណាក់កាលដែលអ្នកកាត់ក្តីអ្នកកាត់វិន័យហ្នឹងគឺទទួលយកទាំងពីរបានន័យថាមនុស្សបែបដែលមិនតាំងនៅក្នុងធម៌ហ្នឹងគឺមនុស្សដែលត្រូវក៏យកខុសក៏យកទាំងដែលដឹងថាត្រូវក៏នៅតែយកសំណុកទាំងដែលដឹងថាខុសក៏នៅតែយកសំណុកហ្នឹងហើយអញ្ចឹងខាងនេះក៏ត្រូវខាងនោះក៏ត្រូវបានន័យថាមាត់ពីរហ្នឹងស៊ីទាំងពីរនៅក្នុងបញ្ហាសបិននិមិត្តហ្នឹងមាត់ទាំងពីរស៊ីទាំងពីរអញ្ចឹងអាខុសក៏ត្រូវអាត្រូវក៏ត្រូវហើយកាលណាមិនតាំងនៅក្នុងធម៌ដូច្នេះហើយបានន័យថាសុក្រិតភាពហ្នឹងអត់មានទេអត់តាំងនៅក្នុងគុណធម៌របស់បុគ្គលហ្នឹងទេព្រោះនៅក្នុងគណៈដែលមិនតាំងនៅក្នុងអំពើល្អគឺតែងតែទទួលយកសំណូកទាំងអស់មិនតែអ្នកកាត់ក្តីវិន័យទេអ្នកកាត់ក្តីរឿងរ៉ាវក្តីសង្គមជាតិក៏អញ្ចឹងដែរគឺត្រូវមាត់ទាំងពីរត្រូវទាំងពីរត្រូវទាំងសងខាងហើយបុគ្គលប្រភេទនេះបានន័យថាអាត្រូវក៏យកដែរណាអាខុសក៏យកដែរអញ្ចឹងហើយបានពេលខ្លះយើងយកសបិននិមិត្តនីមួយនីមួយយកមកវិភាគជាពិសេសក្នុងសបិននិមិត្តទី5ហ្នឹងគឺទាល់តែមនុស្សតាំងនៅក្នុងគុណធម៌តែម្ដងជាទូទៅមុននឹងយើងធ្វើកិច្ចការអីក៏ដោយបើនៅក្នុងប្រទេសយើងគឺយើងប្រើពាក្យថាផឹកទឹកសម្បត្តិធ្វើឲ្យសុក្រិតត្រឹមត្រូវហ្នឹងហើយសុក្រិតត្រឹមត្រូវ
มันแมนโดยเซกบาลมุ้ยหมดปีเตะคือกบาลมุ้ยหมดมุ้ยมันในท่าบะกบาลมุ้ยเอาไว้ได้หล่อสมรัยเต้าท้าเฉียเรื่องนั้นหยุดที่ทอหล่อตรงเตยเอาไว้ได้กระดอกสมรัยเต้าเต้าทำนี้คือกระดอกไฮท์พอลคือกระดอกเปิดประกอบอันเป็นหมดปีกบาลมุ้ยก็เลยเขาให้ดังแต่คืนเขาให้ในแต่ตัวสมโนกสกปานหนึ่งปีคืนให้เอาไว้ได้คืนเต้าให้ก็ปรองแต่ชนะให้ก่อนแล้วแต่ตัวโยสมนกสกปันปีขณีอันนั้นไงได้ปปุตโลกสมใดทาหมวดปีนั่งกึ่งจังข้างหน้าก็ตัวบานต่างอ่ะจังประการนั้นมันตั้งในขนมกุนทอนังเปิลอ่ะให้นังให้หยับแต่ใหญ่หยับให้แต่งกัดกระไดวินัยก็จังได้ดอกสลายวินัยชมพูผิดเข้าสามเหมือนนี้มันจะตามคนลองท้อมันจะตามสุกระตท้อได้ตรมตรึหรือหาวทาเจเนตได้วินิจฉัยแต่ตามทอตามวินัยวินิจฉัยแต่ตามฉบับตามกรมตรมเต้านั่นคือแต่ตามเอาไว้ได้ปุตโลกเชียก็ชมวยนั่งเปรอะบาทประเสริฐติกาวซาลจันไอคือเสะมุ้ยกวาดมุ้ยหมดปีนั่นจังเอาไว้ได้สำคัญยื่นขนมเนียมเจเนวินิจฉัยวินัยเนวินิจฉัยก็ได้ไอต่างอ๋อตัวแต่กรมเชียยิมเทอร์หมดปีเชียยิมเทอร์กวาดมุ้ยหมดมุ้ยเชียยิมโชตนึจำนวนได้ตรมตรึจำนวนได้สุขระดตรมตรึโดยในสมัยพุทธกาลจังดอกสลายวินัยวินิจฉัยวินัยคือพระอภิเลยได้โลกปกแก่ภายในคางพระวินัยโลกไอ้ดอกสลายวินัยนี่จัดตกขนมบัตรนี่วินัยนี่จัดตกขนมบัตรนี่เนี่ยตัวตัวข้อคือภายในบัตรนี่เนี่ยตัวตัวตรึคือเตรึงเจ็บปิดประกาศข้อของเจ็บปิดประกาศอันเป็นเพียบอายุได้ท้อสำหรับเนี่ยข้อหรือสำหรับเนี่ยได้เตาเด็กคือบันไดทายยุติท้อต่างอ๊อกนี้สมาร์คเนี่ยได้เหมือนมีนปัญหาเหมือนมีนพ่อหลวงว่าเหมือนมีนกากระดาษกระหายระเบียงเนี่ยจางอย่างเนี่ยใช่ไหมเนี่ยใช่ไหมเนี่ยจางเด็กฉันในขนมเสกใดนี้ลูกจังไปเอาแต่เลือเรื่องนั่งบันไดทายเหตุไอ้บันเซขบาลมวยหมดปีนั่งคือฉันให้ไปคลาสมันดูยืงบ่มนักในการลบล้นเลียบกรอบสังกัดหรือก็โยสะกรอบสังกัดได้เทเอามนุษย์ทับแต่กบาลมวยหมอดมวยไอเทเอามนุษย์นุ๊กเต้าเชี่ยกบาลมวยหมอดปีบานไงเนี่ยเป็นคลาสมนุษย์นั่งอัดจังจังไงปั้นใต้โดยสารเลียบสการะโดยสารบนสะโดยสารครวญยืนนั่งมันสควอลต่ำไรหรอกบักครวญยืนแต่งวิถีชายวิถีแต่งวิถีชายก็ได้จังบัดสันจะยืนสควอลครวญยืนยังกับอ้อยเลียบสกัดเอาเตียงยังกับอ้อยบอนสะยังนั่งเอาเตียงอันนั้นยังโชว์นกขนมสุกระตะเพียบต่างอ่ะคเนียการน่าโชว์นกขนมสุกระตะเพียบต่างอ่ะคเนียแต่เนี่ยตัวเนี่ยทมเนี่ยในกราบยังอย่างน่าประปันมันก็ได้กรุบบันหน้าต่างอ่ะคือสบายเรียดได้บานตัวบานพอลได้วินิจัยมอกนั่งตรมตรึอ่ะภาษาไอ้การวินิจฉัยวินัยก็จังได้เรื่องคลาวินิจฉัยวินัยเต้าไปซ้อมสลับตอนนั้นเอาไว้ได้แก่ไอ้ตัวโยบ้านตรมตรึหยุดติดท้ออันนั้นเต้าเนี่ยได้ตัวเรื่องราวนั้นเนี่ยได้มีเรื่องราวนั้นแตงกูปะเดปะแตงปีคางนั้นตัวบ้านพิบหยุดติดท้อซ้อมสลับให้อันเมนปัญหาไอ้ตรึกระดาษกับหายไอ้ประต่อติดเต้ปลุกไอ้ปลุกเนี่ยวินิจฉัยก็ได้นะเนี่ยวินิจฉัยวินัยนั้นตั้งในขนมสุขระดับเพียบให้การนะปปุตโลกสมได้การน่าประหลาดเชี่ยมันตั้งในขนมท้อตายตั้งเอาไอ้มนุษย์เนี่ยวินิจฉัยก็ได้เอาไอ้มนุษย์เนี่ยวินิจฉัยจิตทุ่มในขนมอาณาจักรบอกครัวนั้นมันตั้งในขนมท้อให้คือตายแต่เมียนหมดปีนั่นก็บางหมู่ใหญ่ฉันประเดาได้สำคัญของพจน์มันตั้งในขนมท้อมันตั้งในขนมกุณฑ์มันตั้งในขนมสุจีวิท้อหรือก็มันตั้งในขนมเฮเรอัตตะปะฉันการน่ามันตั้งในขนมเฮเรอัตตะปะให้ตัวใบยังวินิจฉัยอย่างไม่กระด้อยตรายตาเมียนเลียบสการะสันบานเถื่อเมียนเลียบสการะสันบานตูตัดจัดใจเรื่องนกบ่อเต้เนี่ยไอ้จ่ายไงแต่ดังท่านไอ้เถื่อแต่ชนะปัญไตบ้านไอ้เหมือนไอ้ขยมเนี่ยไอ้จ่ายไงผัวเรื่องราวนั้นคืออาศัยเลยขยมแต่ขยมเอาจ้างคือจ้างขยมเอาชนะคือชนะไอ้เนี่ยนั่งไอ้มันตั้งในขนมท้อจังไอ้ไอ้เรื่องราวคลาเกตเต้าหนึ่งจ่ายปัญไตเต้าตัวสมโนสกปั่นผมหมดปีไอ้โดยขยมนาทมาเพียบเลยแรงสมดุลของดาวบอกบาปเซนติกาซอลจังเ
บาลมวยหมดปีจังหมดปีหมดขังน้าก็เถอะบ้านไอ้ท่าเนี่ยเองมันเอาคือไหนจ่ายให้เนี่ยเองเอาคือไหนชนะหรือเอาก็ได้มันเอาก็ได้เถอะแต่ใจหรือชนะเอาไว้ได้ตัวโยบานเนี่ยชนะเถอะแต่ชนะเนี่ยใจเถอะแต่ชนะหรืออย่างนั้นสำคัญกรมเรียมสั้นดำใบอ้อยตัวโยสมโนเพราะแต่เรียบสการะมันตั้งในขนมทอจังไอ้บ้านไปคละเรื่องมาจุ่มนวลแต่ต้นเรื่องปปุตตะกาลเมาหรือก็เรื่องคละปปุตโลกสมได้ขนมชีดดอกคละดำใบยกหมกวิณิชัยยกหมกจีไฮจีพอลนั่นคือซ้อมสลบซ้อมรุมติดตามพีปิดประกอบนะปัจจัยนะแต่ยังไปคละยังบอกบองเจ้าปปุตตะอวัตยังไงแปลปุตตะอวัตได้ประพุทธโลกบาลปเรียนประพุทธโลกบาลปราบทั้งสุกระตพิบนั่งศาสนาประพุทธนั่งคือในขนมถมนั่งไอศาสนาประพุทธเหมือนเนี่ยกันเตอร์วัตตาแต่มนุษย์นั่งเจริญเจตัวเจกราบเจทวายคุ้มเจแอบออบเจแอบอันนอบอะไรเหมือนจังไอศาสนาประพุทธเหมือนจังไอแต่ไว้ได้สปองลูกสมได้ประท้อได้โลกบาลสมได้นั่งคือเอามนุษย์นั่งตั้งในขนมคนละทอนั่งตามดอกเธอไอ้กระดาษก็มาเช่าคนละทอขนมเนียมเชี่ยวลูกซองก่อนจังตั้งในขนมทอเชี่ยวลูกซองขนมเนียมเชี่ยอันนับเชี่ยบาลกรมครูซาก่อนจังตั้งในขนมทอได้เชี่ยอันนับเชี่ยบาลขนมเนียมเชี่ยครูไปเรียนก่อนจังตั้งในขนมทอได้คลองคลุ้นไอ้เชี่ยคนละทอเนี่ยครูไปเรียนขนมเนียมเชี่ยอันยาทอก่อนจังได้อันยาทอภูมิคมสระคายได้จังได้ก็สุดแต่เอาตั้งในขนมทอต้องอ่ะจังไอ้บ้านขมายืนนั่งตัวยกพระพุทธศาสนานั่งดอกชราเลยลุกหายกบันดัศาสนาแต่เชื่อศาสนาดอกบอรวดนั่งดำใบอ้อยกรุบฐานานุกรอมกรุบสุดตอบบรรณะนั่งยกตรุษใดพระพุทธโยมดักขนมขลุ่นยังไงโยมดักขนมขลุ่นตรุษใดมีนชราหนะตรุษใดพระพุทธมีนชราหนะได้ยังเตาศักษาได้ยังเตาสายยุลให้ได้ยังเตาโยมมิจฉุมวยนั่งไก่กาประจำทั้งไงบ่ยังกิจการประจำทั้งไงบางยังโดยเฉพาะตรึกแสดงบางมิ่งนั่นแหละตอนกบาลมวยหมดปีเช่นนั้นมนุษย์ยังจะได้อันคืนเช่นไงครั้งได้กระเถื่อครั้งได้กระเถื่อซีตั้งปีซีตั้งสองขาซีเราหดได้ตั้งปีนึงอ๋อเห็นไหมทีมพอตเตอร์อ่ะประดังประดาดำใบไอ้ดำใบหัวชนะใจแต่ขังชนะหนึ่งขังใจนึงอ๋อต้องอ๋อคนนี้นั่นแหละอ๋อต้องอ๋อคนนี้บ้านจะให้บ้านลูกตากระดมงอยก็ท่าบ่จองส่งคนนี้กลมประดังประดาคนนี้มาจองจอบเรื่องนะกลมประดังประดอคันนี้แต่ประดังประดอคันนี้เรื่องมันจอบเรื่องมันจอบให้เหมือนแม้นสกเตะกรอแต่งสองขางกรอแต่งเนี่ยเขากรอแต่งเนี่ยเต๋อกรอแต่งเนี่ยประดังกรอแต่งเนี่ยตัวเปลี่ยนเหมือนดังแต่งเนี่ยเต๋อไก่เจ้าเหมือนแม้นเนี่ยตัวเปลี่ยนนั่งแต่งเนี่ยเต๋อไก่เจ้านั่งคือต่างอคันนี้ให้เรื่องอัดจอบเตะบ้าดารามนะเสะกบาลมวยหมดปีเห็นไหมยังไงยังจองออยเนี่ยได้ตั้งในขนมชีปลอมมุกในเรื่องกระดิหรือวินิจฉัยวินัยวินิจฉัยก็ได้ตั้งในขนมทอดได้มีนกบาลมุ้ยหมดแต่มวยเต้าถ่าเต้าเขาถ่าเต้าเขาเต้าถ่าเต้าเขาถ่าเขาให้วินิจฉัยแต่ตามสุขระตะเพียบตรำเต้าฉันบ้านประพุทธโลกสมได้ท่าเรื่องนี้มันแม่นมีนในขนมราชการบอกพระองค์เต้แต่หนึ่งมีนในขนมกาขังบกฉันเรื่องราวสมบัติปฏิปรามนั่งมีนอัตนัยได้สิกระได้สังขัยปัญญาเองสมอภรกุลสมอภรกุลខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា